Hi friends, this is Vinod. Now I came back again to unboxing the Noise Airbuds Mini truly wireless బ్లూటూత్ హెడ్సెట్ ఫ్రెండ్స్. సో ఇది నేను ఫ్లిప్కార్ట్లో పర్చేస్ చేశానండి. దీని వాల్యూ వచ్చి 895కి నేను పర్చేస్ చేశాను. కానీ అప్పుడు ఉన్న కాస్ట్ దీనికి ఆఫర్లో నాకు ఇది 895 వచ్చిందండి. వితౌట్ ఆఫర్లో అప్పుడు 1100 దాకా ఉంది. సో ప్రస్తుతం చూస్తే దీని కాస్ట్ 1000 రూపీస్ ఉంది, 999 ఉందండి ఈ ఫ్లిప్కార్ట్లో. సో నేను పర్చేస్ చేసిన తర్వాత ఇది సరిగా వర్క్ అవ్వట్లేదని చెప్పి నేను రిటర్న్ పెట్టానండి నాయిస్ వాళ్ళకి. సో నాయిస్ వాళ్ళతో ఫాలోఅప్ చేసి రిటర్న్ పెడితే వాళ్ళు పికప్ చేసుకుని వెళ్ళారు. సో దీన్ని మళ్ళీ పికప్ చేసుకొని మళ్ళీ నాకు ఇది రిటర్న్ చేశారండి. సో ఇది చూడాలి వాళ్ళు సేమ్ ఐటెం పంపించారా లేకపోతే కొత్త ఐటెంని నాకు సెండ్ చేశారా అనేది చూడాలండి. సో లెట్స్ అన్బాక్స్ దిస్ నాయిస్ ఎయిర్పాడ్స్ మినీ అండి. చూద్దాం ఇది ఎలా వర్క్ చేస్తుంది ఏంటనేది. సో ఇది అండి నాయిస్ బ్రాండ్ వాళ్ళు పంపించిన బాక్స్ ఇది. సో ఇది కొంచెం గట్టిగానే ఉంది కొంచెం. సో బాక్స్ లోపల అయితే వేరే బాక్స్ ఏం లేవండి, డైరెక్ట్గా ఇయర్ పాడ్స్ బాక్స్ ఒకటే ఉంది. సో దీని సేఫ్టీ కూడా ఏమీ లేదు, వాళ్ళు ఏమి చూడొచ్చు మీరు. జస్ట్ పెద్ద బాక్స్ ఒకటి ఇచ్చారు, ప్యాకింగ్ బాక్స్, దాని లోపల ఇయర్ పాడ్స్ పెట్టారండి. చూస్తుంటే ఇది నాకు తెలిసి సేమ్ ఐటెంనే వాళ్ళు పంపించినట్టున్నదండి ఇది. సో చూడాలి ఇది వర్క్ అవుతుందా లేదా అనేది. ఐ థింక్ ఇది నాకు వాళ్ళు నేను పంపించిన ఐటెంనే నాకు వాళ్ళు రిపేర్ చేసి పంపించినట్టున్నారు. చూడాలి ఇది ఎలా వర్క్ చేస్తుంది ఏంటనేది. సో ఈ బాక్స్ ఓపెన్ చేద్దామండి. సో పైన ఇది కవర్ ఇచ్చారండి, దీని లోపల ఇది అండి ఐటమ్ యొక్క బాక్స్ కవర్ ఇలా ఉంటుంది. సో ఇది మనం ఓపెన్ చేద్దాం ఇక్కడ. సో మనకి ఓపెన్ చేస్తే ఇక్కడ కేస్ ఒకటి ఇచ్చారండి. సో ఇది కేస్ అండి. ఇది కేస్కి సేఫ్టీ పర్పస్గా వాళ్ళు మనకి ఈ స్పాంజ్ ప్రొవైడ్ చేశారండి. సో సేఫ్టీ పర్పస్ కోసం మీరు ఇచ్చారు ఇది. సో కింద కూడా ఒక స్పాంజ్ ఇచ్చారు. ఓకే, పక్కన ఒక బాక్స్ ఇచ్చారండి. ఈ బాక్స్లో మనకి ఇది కేబుల్ ప్రొవైడ్ చేసేవాళ్ళు. ఇది సి కేబుల్ అండి, దీనికి ఛార్జింగ్. సో దీనికి అడాప్టర్ ఏమి ఇవ్వలేదు, మనం రెగ్యులర్గా మొబైల్కి వాడే అడాప్టర్ వాడచ్చు. కానీ వాళ్ళు చెప్పిన దాని ప్రకారం చూస్తే ఇది బస్ని ఛార్జ్ చేయడం కోసం హై వోల్టేజ్ ఉన్న అడాప్టర్స్ వాడకూడదండి. వాళ్ళు చెప్పిన దాని ప్రకారం చూస్తే మనం ఇది ల్యాప్టాప్తో కానీ లేదంటే ఈ పవర్ బ్యాంక్స్ ఉంటాయి కదండి, ఈ పవర్ బ్యాంక్స్ మనం వీటిని ఛార్జ్ చేయాలని అప్పుడే ఇవి సరిగా వర్క్ అవుతాయి అని చెప్పి వాళ్ళు నాకు కామెంట్స్ ఇచ్చారండి వాళ్ళు. సో దీంట్లో చూస్తే మీకు వారంటీ కోసం ఒక కార్డు ఇచ్చారండి ఇది. సో ఇది నాయిస్ వాళ్ళది ఇచ్చారు. సో దీన్ని మనం వారంటీకి రిజిస్టర్ చేయాలంటే మనం నాయిస్ వెబ్సైట్లోకి వెళ్ళాలండి, లేదంటే ఈ క్యూఆర్ కోడ్ స్కాన్ చేసుకోవాలి. సో ఏది చేసినా కానీ ఇది నాయిస్ వెబ్సైట్కి వెళ్తుంది. సో అక్కడికి వెళ్ళినాక మనం ఈ కేసు యొక్క ఈ బ్యాక్ సైడ్ మీకు ఇక్కడ ఉంటాయండి ఇవి. సో ఇక్కడ మీకు బ్యాచ్ నెంబర్స్ ఉంటాయండి ఇవి. సో ఈ బ్యాచ్ నెంబర్స్ అక్కడ ఎంటర్ చేసి మన డీటెయిల్స్, పర్సనల్ డీటెయిల్స్ ఇస్తే ఇది మనకి రిజిస్ట్రేషన్ అనేది చేసుకోవచ్చు మనం. సో 1 year వారంటీ ఉంటుందండి దీనికి. సో ఏదైనా ఇష్యూ వచ్చినా వాళ్ళు పికప్ చేసుకుంటారు. సో దీంతో పాటు వాళ్ళు మనకి ఇంకా స్టిక్కర్స్ కొన్ని ప్రొవైడ్ చేసేదండి, నాయిస్ వాళ్ళ బ్రాండ్ స్టిక్కర్స్. సో దీంతో చూసుకుంటే ఇంకా గెటింగ్ స్టార్టెడ్ అని చెప్పి ఒక చిన్న పేజ్ ఒకటి ఇచ్చారండి. దీంట్లో ఎలా యూజ్ చేయాలి ఏంటనేది ఇన్స్ట్రక్షన్స్ ఇందులో ప్రొవైడ్ చేశారండి ఈ పేపర్లో. సో ఇంకొకటి బుక్ ఒకటి ఇచ్చారండి. దీంట్లో ఈ ఐటమ్స్ అంటే ఈ కేసు యొక్క స్టెప్ బై స్టెప్ డీటెయిల్స్ ప్రొవైడ్ చేసేదండి. సో ఇది ఎలా యూజ్ చేయాలి, దీని ప్రాసెస్ ఏంటి, సో ఇండికేషన్స్ ఎలా వర్క్ చేసి ఏంటనేది మొత్తం మీరు ప్రొవైడ్ చేశారండి. చూడొచ్చు. సో ఇది ఫ్రెండ్స్ మనకి బాక్స్లో ఇవి ప్రొవైడ్ చేశారు. సో చూడాలి ఇది ఎలా వర్క్ అవుతుంది అనేది చెక్ చేసి నేను దీని గురించి మళ్ళీ ఇంకొక రివ్యూ వీడియో అప్లోడ్ చేస్తాను ఫ్రెండ్స్ మీకోసం. సో ప్లీజ్ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. థ్యాంక్స్ ఫ్రెండ్స్, సైనింగ్ ఆఫ్.